ఆంధ్రప్రదేశ్లో రాగల 48 గంటల్లో భారీ వర్షాలు పడనున్నాయి. వాయుగుండం ప్రభావంతో ఉత్తర తమిళనాడు, దక్షిణ కోస్తా జిల్లాల్లో భారీ వర్షాలు పడనున్నట్లు వాతావరణ శాఖ హెచ్చరించింది. ప్రస్తుతం తమిళనాడు, ఆంధ్రప్రదేశ్ను ఈదురుగాలులతో కూడిన భారీ వర్షం ముంచెత్తుతోంది. ఈ తుఫాను దాటికి ఎంత నష్టం వాటిల్లుతుందో అని ప్రజలు ఆందోళన పడుతున్నారు. ఆంధ్రప్రదేశ్లోని తీర ప్రాంతాల్లో కూడా గంటకు 50 నుంచి 60 కిలోమీటర్ల నుంచి ఈదురుగాలులు వీస్తున్నాయి. సముద్రం కూడా అల్లకల్లోలంగా ఉందని, మత్స్యకారులు చేపల వేటకు వెళ్లొద్దని అధికారులు హెచ్చరించారు. ఏపీలోని తీర ప్రాంతాల్లో జిల్లాలకు రెడ్ అలర్ట్ ప్రకటించారు. అవసరమైతేనే తప్ప ఇళ్ల నుంచి బయటకు రావద్దని ప్రభుత్వం హెచ్చరించింది. ఇప్పటికే ఆంధ్రప్రదేశ్లోని పలు జిల్లాల్లో భారీ వర్షాలు కురుస్తున్నాయి. ఇవాళ రేపు కూడా భారీ వర్షాలు కురిసే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరించింది. కుంటపోత వానలు కురుస్తున్న జిల్లాల కలెక్టర్లతో సీఎం జగన్ సమీక్ష నిర్వహించారు. ప్రకాశం, నెల్లూరు, చిత్తూరు, కడప కలెక్టర్లు అధికారులతో క్యాంపు కార్యాలయం నుంచి సీఎం వీడియో కాన్ఫరెన్స్ నిర్వహించారు. ఎన్డీఆర్ఎఫ్ బృందాలు కూడా అప్రమత్తంగా ఉండాలని సీఎం జగన్ చెప్పారు. ఇప్పటికే 2 బృందాలు నెల్లూరు చేరుకున్నాయని, మరో 2 బృందాలు చిత్తూరు చేరుకుంటాయని తెలిపారు. ఇక బాధితులను ఆదుకునేందుకు అన్ని రకాలుగా చర్యలు తీసుకోవాలని, ఒక టోల్ ఫ్రీ నెంబర్ను కూడా అందుబాటులో ఉంచాలని సీఎం ఆదేశించారు.